ތޮރުފާތަ؟ ފުޅި ޖެހޭނެ ތޮރުފާން ދޯ. ގާތްގަނޑަކަށް މި ހިސާބު ލޯވަޅި ރަނގަޅު. އެންމެ ކުޑަ. ނޫނީ ގަހުގެ މޫގަނޑު ފީވާނެ. ދެން ހެދިފަ ހުންނަންޏާ. ބަރާބަރު. ދެން ވެލި އަޅަން. އަޑިއަށް ވެލިކޮޅެއް އަޅާލާ. ވެއްޖެ. ތިވަރު ރަނގަޅުހެން ހީވަނީ ދޯ. ކަޅުވެލިކޮޅެއް އަޅާލާ. ކިހާވަރެއް ވަންދެން އަޅަންވީ؟ ދެން އިހަށް ބާންދަ. މިގޮތަށް ރުއް ބާންދަވާ ދެން ވަށައިގެން އަރިއަރިއަށް ވެލި އަޅާލާނެ. ރަނގަޅަށް މެދުކޮށްލާފަ ބާން. ކޮބާ؟ އަދި އަޅާނެތަ؟ އަދި ކުޑަ ވެލިކޮޅެއް އަޅާ މި ފޯ ފޮރުވާލަން ވާނެ. ބިންގަނޑު ތެއްކޮށްލަން މިހެން ކުޑަ ފެންކޮޅެއް އަޅާލާނެ. ދެން ރަނގަޅުވާނެ.